친구들이 깊고 큰 모래구멍을 파고 들어가 신나게 놀고 있습니다. 곧 어떤 일이 벌어질지 아무도 상상하지 못한 채로요. 잠시 후 큰 파도가 몰려와 모래가 한꺼번에 쏟아져 들어오며 아이들을 파묻어 버립니다. 처음엔 별일 아닌 듯 웃으며 아이를 잡아당기지만 젖은 모래는 허리까지 깔렸고 파도는 계속 밀려와 빠져나올 수가 없습니다. 상황의 심각성을 깨달은 어른들이 달려와 아이를 잡아당기지만 아이의 몸은 점점 더 파묻혀 꼼짝할 수 없게 되죠. 그때 누구랄 것 없이 모두가 힘을 합쳐 모래를 퍼내고 물길을 막아냅니다. 조금씩 물이 빠지고 무거운 모래도 치워집니다. 마침내 두 아이는 큰 부상 없이 무사히 구조되었습니다. 하지만 이 사건은 우리에게 경고합니다. 바닷가에서 깊은 구멍이나 터널을 파는 건 아이들에게 놀이터가 아니라 언제든 무덤이 될 수 있다는 사실을요.